안녕하세요. 또랑 간호사입니다. 오늘은 벤틸레이터 알람에 대해서 공부를 했는데요. 여러 알람이 울긴 하지만 자주 울리는 알람 및 대처에 대해서 설명해 드리도록 하겠습니다. 자, 환자들은 이제 벤틸레이터를 통해서 환자들에게 이제 산소가 가고 환자 몸에 있는 CO2가 이제 벤틸레이터에 가게 되는데요. 이때 이제 서킷이 막히거나 디스커넥트 되거나 막히거나 디스커넥트 되거나 이랬을 경우에는 당연히 알람이 울리게 되죠. 그리고 이렇게 주입이 되고 있는 과정에서 새고 있거나 리크가 된다거나 이러면은 당연히 알람이 울게 됩니다. 처음 벤트를 켜고 벤트 테스트를 시행은 하지만 수술 중에 갑자기 리크가 뜨는 경우도 있어요. 이때는 우선 리크가 되게 되면은 설키 연결 부위를 꼭 확인을 하고 샘플 라인을 확인을 해야 됩니다. 그리고 그 벤트에서 이제 들어가는 음 벤트에서 들어가는 라인과 나오는 라인이 디스커넥이 돼서 그런 알람이 뜰 수 있기 때문에 한 번 더 연결 조임 여부를 확인을 해야 되고 소다라임이 잘 장착이 되어 있는지 한 번 더 확인을 해야 합니다. 그다음 어프니아입니다. 어프니아 같은 경우에는 유튜브가 디스커넥이 돼 가지고 나오는 경우도 있지만 환자가 깨어났다는 것을 우리가 어떻게 알게 될까요? 바로 이제 환자가 딱꼭질 같은 이렇게 약간 힙업 같은 거를 할 경우나 아니면은 정말 쉽게 볼 수 있는 방법. ETCO도 케포노그라피를 한번 보게 되면은 원래 정상적으로 인제 이런 식으로 파동이 나오게 되지만 정말 셀프가 살았을 경우는 이렇게 파동이 깨지게 돼요. 이것을 보고 우리가 '아 환자가 지금 깨고 있구나.' 이런 상태를 확인할 수 있습니다. 이때는 이제 수술이 오래 남았을 경우에는 신경은 차단제를 주게 되고 또는 이제 수술이 거의 금방 끝났다 그러면 이제 수동 전환 매뉴얼 인제 수동 전환으로 해서 음 벤트를 조정을 하는 경우가 있습니다. 그다음 백이 작동이 안 됐을 경우에는 백큐um 라인이 제대로 안 꽂혀 있는 경우에도 많이 발생하는데요. 우리가 이제 벤틸레이터에는 이제 오토 라인이나 엔투 라인이나 에어 라인 이런 식으로 해서 라인이 있는데 그 뒤에 백큐um이 안 되어 있을 경우에는 이렇게 백이 부풀리지가 않아서 환자에게 매뉴얼로 해서 엠브를 짜줄 수가 없어요. 그래서 한 번 더 확인을 해야 되는 거 있습니다. 그다음 프레셔 하이입니다. 프레셔 하이 같은 경우에는 진짜 가장 많이 발생하는 알람 중에 하나거든요. 이때는 당연히 아이고 프레셔 하이. 프레셔 하이라는 게 이렇게 쉽게 말하면은 압력이 높다는 말. 다시 말해 에어웨이가 좁아지거나 막힌 것을 의미하는데요. 그러니까 이제 환자에게 이제 벤트에서는 환자에게 산소나 이제 가스를 주게 되는데 그 타이달 볼륨을 500 으로 해 놨어요. 근데 이 타이달 볼륨이 500 으로 들어가지 않는 거예요. 300, 200 이거는 왜 그럴까요? 당연히 환자가 깨어났을 때 이게 파이팅이라고 하죠. 파이팅으로 인해서 프레셔 하이가 발생할 수 있습니다. 이때는 아까 제가 말씀했던 것처럼 어 수술이 오래 남았을 경우에는 신경근 차단제로 투여를 하고 이제 거의 끝났을 때는 수동 전환으로 해서 돌리게 됩니다. 그리고 환자의 이제 시크리션이 많을 때 이때도 이제 프레셔 하이가 뜰 수가 있어요. 이때는 이렇게 석션을 준비를 해서 이제 노티를 하게 되는 거죠. 정말 급한 경우에는 우리가 직접 인제 석션을 하는 경우도 있지만 그렇지 않은 경우에는 이제 석션을 다 준비를 해 놓은 상태에서 마취가를 불러서 이제 하는 경우도 있고 환자가 이제 렁 디지즈가 있는 경우에도 발생을 할 수가 있어요. 이때 같은 경우에는 이제 벤톨린을 투여를 하는 경우도 있고 그다음에 이제 복강경 수술하게 되면은 몸에 CO2가 들어가요. CO2가 이제 많이 들어가다 보면은 인제 프레셔 하이가 뜰 수도 있고 이때 ETCO2 어 ETCO2 수치를 꼭 확인을 해야 합니다.
당연히 CO2가 많이 들어가니까 ETCO2는 올라갈 수밖에 없어요. 이때 뭐 환자가 뭐 40 이상으로 너무 많이 올라간다 그러면은 어떻게 해야 될까요? 우리 인제 환자 몸속에 CO2가 많다는 거니까 CO2를 뺄 수 있도록 우리가 도와줘야 되는 거예요. 물론 마취과에서 밴드를 조정을 하지만 마취과가 정말 바쁘거나 없는 경우에는 이제 우리가 알아두면 정말 좋은 게 타이달 볼륨, 환자에게 들어가는 타이달 볼륨을 살짝 올려줘요. 올려주고 그리고 내뱉을 수 있도록 이만큼 들어가서 이만큼 나오도록 호흡수를 쪼금 더 올려주게 됩니다. 그러면은 이제 CO2가 ETCO2가 쪼금 떨어지게 되죠. 그다음은 체위입니다. 트렌들렌버그 체위를 했을 경우는 이제 압력이 안문 쪽으로 폐 쪽으로 있기 때문에 폐 쪽으로 압력이 쏠리기 때문에 당연히 프레셔 하이가 뜰 수 있고 그다음에 환자분의 이제 타이달 볼륨이 많이 높을 경우에도 발생할 수가 있습니다. 그다음은 이제 워터트랩 알람인데요. 워터트랩 알람이 떴을 경우에는 그 샘플 라인에 그 습기가 차서 그럴 수도 있으니까 뺐다가 뭐 다시 틀어서 장착을 하거나 아니면 새 것으로 해서 어 갈아주고 있습니다. 워터트랩 같은 경우는 아무래도 이제 사용할 수 있는 사용 유효 기한이 있기 때문에 그 기한에 맞춰서 아무래도 이제 교환을 해 주는 것이 더 좋다고 생각을 하고 있습니다. 자, 오늘은 이제 벤틸레이터 알람에 대해서 간단히 알아보았고요. 오늘은 여기까지 하겠습니다. 감사합니다.